ားလုံးပဲမင်္ဂလာပါရှင်ကျမတို့ရဲ့မြန်မာ Audio Book Library Channel လေးကို Subscribe လေးလုပ်ထားပေးပြီး Notify Bell လေးပါနှိပ်ထားပေးဖို့ပန်ကြားပါစေရှင်မြန်မာ Audio Book Library ရဲ့ပရိသတ်ကြီးတို့အားလုံးအတွက်ယနေ့ညတင်ဆက်ပေးမယ့်ဇလံအကြောင်းအရာလေးကတော့စာရေးသူဒေါင်းနေမင်းရေးသားထားတဲ့နန်းတာကုန်းမှာဆိုတဲ့ဇလံလေးကိုတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်ရှင်နာတော့တာစင်မေးကြပါအောင်ရှင်စတုံးနှစ်အရွယ်ခင်တိုင်းဆိုတဲ့မိန်းကလေးရဲ့စိတ်ဆွမ်းရင်ဟောပြောမှုဟာသွေးထွက်အောင်မှန်တယ်လို့မဂဇင်းတစ်ဆောင်ကနေရုပ်ရှင်မိသမီတူနဲ့တွေ့ဆုံကန်အင်တာဗျူးမှာသူမကိုတွေ့အနေနဲ့ဖော်ပြပေးလိုက်တဲ့အခါတိတ်ဆိတ်ညင်းဝှက်ပဲကောင်းလာတဲ့နန်းတာကုံရွာကလေးဟာလှုပ်လှုပ်ရွရွဖြစ်သွားခဲ့ပါတယ်နန္တာကုံဆိုတာရွာငယ်စနပ်ပုတ်လူတော်ပြောလို့ရတဲ့တကယ်တိတိကုကွေဖယိုဖယဲလီအလုံးစုံရှိမှအင်ဂျီ80တရားပဲရွာထဲမှာတိတိခန့်ခန့်သမိုးပြင်တော်ရင်ဆိုလို့သုံးလေးအိမ်လာပဲရှိမယ်ကျန်တာတွေကပြက်စလို့စောက်ထားကြတဲ့တန်ငယ်မိုးထရန်ကာတွေကြီးပါရှဲမီနောင်မီလူကြီးတွေပြောသားအလူရဆိုအလင်းကနတ်တာကုံဟာရွာတော်မဟုတ်ဘူးတဲ့တဲစုလေးဆိုပဲအဲ့ဒါကြောင့်ဘုံကြီးကြောင်းတော်မရှိဘူးရွာမြောက်ဖက်တဆက်တဲလို့လည်းပြောလို့ရတဲ့ရေပြာအိုင်ဘုံကြီးကြောင်းကိုနတ်တာကုံရွာသားတွေကိုးကွယ်ကြရတာရေပြာရွာကရွာကြီးပေါ့လေအောက်ချုပ်ရေပိုင်းအရာလဲနတ်တာကုံရဲ့ရေပြာကိုအုပ်စုတစည်းတည်းပဲသတ်မှတ်ထားတယ်ရေပြာထက်စာရင်နတ်တာကုံဟာလမ်းမဆက်တယ်ပိုကောင်းတယ်လို့ပြောရမယ်။ဘာဖြစ်လို့လဲဆိုတော့နန္တာကုံဟာဟိုင်ဝေးလမ်းမကြီးနဲ့နဘေးတွေကတ်နေတာကိုရေပြာရွာသားတွေမြို့သွားခြင်းရင်နန္တာကုံကိုဖြတ်ပြီးမှလမ်းမပေါ်ကိုရောက်ရတာ။နန္တာကုံရွာနဲ့ဟိုင်ဝေးလမ်းမကြီးကြားမှာတော့အရေးကောင်းကောင်းပေးနိုင်တဲ့ကိုကိုပင်ကြီးတပင်ရှိတယ်။စိတ်ကူကောင်းတဲ့လူတစ်ယောက်ကဝလုံးလေးတွေကိုတန်းလျားလေးလိုရိုက်ပြီးထားတာမို့အညောင်းပြေထိုင်နာလို့လည်းရတယ်။ဒါမှမဟုတ်အမောပြေရေတောက်ချင်တယ်ဆိုရင်အနားမှာရေဦးစင်လေးကအစင်သေး။ခက်လန်လန်ကားလန်းပေးမှာတော့စေးသားတွေကွဲအပ်ထွက်နေပြီးဖုံလေးလေးတက်နေတဲ့နန်းတာကုံရွာဆိုတဲ့ဆိုင်းပုတ်လေးဟာကားပေါ်ကခီးတွေတွေလျှက်တပြတ်ဖတ်မိရင်ဘာရေးထားမဲ့မသိနိုင်လောက်အောင်ကိုရုပ်ပြတ်စင်ပြတ်ဖြစ်နေပါပြီ။ရိုးစင်ကနေလမ်းကြည့်ရင်ခင်တိုက်ဆိုတဲ့ကောင်မလေးနေတဲ့အိမ်ကိုလှမ်းမြင်နိုင်ပါတယ်။တသက်ရက်လေးပါ။ခင်တိုက်မှာမိဘနှစ်ပါးစလုံးမရှိပါဘူး။ငငယ်ကလေးကအဖေနဲ့မေဟာအိမ်အောင်ပြက်ပြီးကစင့်ကလျားဖြစ်သွားတယ်ပြောတာပဲ။မယောက်ကမှလည်းမသိပါဘူး။အဲ့ဒါကြောင့်အဖွားကစောက်ရှောက်ထားရတာ။လူပြိုကြီးဦးလေးတယောက်ကလည်းသူတို့နဲ့အတူနေတယ်လေ။ဝိုင်းလို့ဝိုင်းစားပေါ့။လူကြတာကခင်တိုက်ငငယ်လေးကလေးကစကားကိုတွတ်တွတ်လဲလဲပြောတာမဟုတ်ဘူး။တခြားကလေးတွေနဲ့အယောတဝင်ဆော့ကစားတာလည်းမရှိသလောက်ကိုနေတာ။ဘာသာနေတာပဲ။ကြီးလည်းမကြဘူး။အရွယ်လေးရောက်လာတော့အဖွားဆေးရောက်တာဝိုင်းကူ။အိမ်မူကိစ္စလို့အားရင်ဖျားစားရီရော။အရာရှိကိုဒါပါပဲ။ရွာထဲမှာတော့သူ့ကိုတိုက်ကလာတာအုပ်စားဆောင်လူဝင်စားဆိုပြီးအမျိုးမျိုးပြောကြတယ်။တခါတရံခင်တိုက်တယောက်တခါတခါခင်တိုက်တယောက်ထဲနေရင်အစကားဒွတ်ဒွတ်ရွံ့နေတာမျိုးလူစုံတယောက်နဲ့စကားပြောတယ်လို့မျိုးလုပ်နေတာကိုမြင်တဲ့သူကမြင်လာတာကိုအစကားတော့ခင်တိုက်ကိုနနော့ပြောင်ပြောင်နဲ့ပုံမေးတင်မေးလှုပ်တဲ့လူကလည်းမရှာဘူး။ရွှေငွေတောင်းတဲ့လူလည်းရှိရဲ့အတိတ်ကိုပြန်ပြောခိုင်းတဲ့လူကလည်းအပြင်းပြေပေါ့လေ။ခင်တိုက်ကတိတ်ရင်းနှီးနေတဲ့လူဆိုရင်ဟိုပြောဒီပြောနဲ့ပြန်နှောက်တက်တာမျိုးတော့ရှိတာပေါ့။သူ့ကိုလူတွေအထူးအာရုံစိုက်လာစေတဲ့အချက်တစ်ချက်ကတော့တခါကရွာမှာနွားခိုးခံရတဲ့ပြဿနာတစ်ခုကြုံရတယ်။ဗမာမရှာမတွေ့လို့စိတ်ပြတ်နေတဲ့နွားရှင်နဲ့လိုက်ရှာတဲ့လူတစုဟာခင်တိုက်တို့အိမ်ရှိမှာစုမိကြတယ်။
เปล่าทุกคนเปล่าจ้าสูจ้าได้เลยปล่อยเราคุยใจนี่ได้ไหมอะไรมาเด้งเข็นได้ก็เก้ากางเงาเว้นเจ็บอีโอ้จีโร่น่ะอัตตะเขยาร์เลยเต็งยังก็กูเปล่าทุกคนมาปัดท่าจ้าเลยรู้ตัวเปล่าเราอารมณ์ก็ไม่ยอมจะไหวยอมจะไหวเนี่ยเดี๋ยวก็ตัวชาโร่จะเก็บไปไม่รีบจ้าได้หน้าตีกูจุดละอะไรมาเข็นได้ จอจอทเรียหาปอบีจีดวางเกเรชวนให้เจ้าสาวกสูจะเปล่าหน้าเปล่าจะสีเปล่าไอ้หน้าเย่สีวายก็สาเข็นได้สีไม่เมื่อไรลูกสูขัดช้าช้าแม่เล็กขาสีตัวมาเล็กขาเล็บดูกามาเย่จีกวนเจลูบีเปล่าไม่เนื้อเจ้าเจ้าเชิงงงงานีอันยาบกูยอดเชียร์ให้ผู้อพยพไปกัน นั่นต่างกงชัวเทียวดอกาเปียปาลิโอจะตากาเหม็นตมิกาปุญญาปุญญาเชลูนี่กาเลปูไอกาเลไอโมกาเปียเนโดอพยพตาลีอาโลนี่ยังก่อนเนี่ยก็โกบินจีอาเวนาจาร์เอมีทัวร์ตมาเนี่ยชัวกันเดียวสกาเปียบิจาร์เอสวาโซเห็นตาไอจาวชาวตัวเอก็อยากให้คนได้ข้ากูเต็งเจโนเน่อดีชัวตาฮะ เห็นได้เจ้าทุกครั้งที่น้าอโม่เดินไหลตาเจ้าจ้าเนี่ยกวนนี่เดมินตมีลูกเสวินซาตัวเร่ตัวพ่อไม่เกี่ยสียไม่ไม่ชากาเลยแต่เธอรู้สึกรอได้ตอนเส้นซาเจมียาเลยบ้าบุขณะจ้าเห็นได้เองชิดจ้าวาเลยอ๋อสุบามินตมีเดียวอยากกูเจ้าหนีเดสุเรตรีชัดเจนเปลี่ยนตัวเร่จีเจโลเน่ชัวเลก้าเปียวโอ้แมนตมีย แล้วนี่เรื่องเล่าด้วยพี่ยี่ล้อหลายจ้าล่ะโชว์สูทำไมน้องจะจ้าสูเว่ยเดี๋ยวเชื่อมินตมีกาล่ะเข็นได้สีลามีเรื่องสุดเรื่องก็โอเลดจ้าจ้าอามังก้ากาเปียลูจงโลเวน่ะท้าบาร์ลบาเบปี้เป้มินตมีเอ็บสับพี่ก้าตัวเองเอาไม่ได้สียาเยลูจุไรดากูเปลี่ยนเปล่าอารมณ์ใจอะไรมินตมีเชียงกูเปลี่ยนเอาด้อ ไอ้หน้าบิดกูมาไอ้ที่จ้างกูเทไลด้าที่พี่มาจ้องยากันมากเลยเดี๋ยวเจ๊ยากจะสู้ตัวเข็นได้ตรงก้าห้องกันเองหนึ่งเมจีตัวเลยแล้วไอ้เจ้าลู่เร่ลู่เร่ไอ้เจ้าก้ากูไปงานกันเองไอ้เจ้าก้าไล่งานเองไอ้เจ้าสู้กงดูแลจีดูแลนี่ยามอยู่กันเองยาวลายเร่ลู่ร้องชี้เองไอ้ที่มาเองนั่นตากงชัวฮะแล้วลู่ยามพี่กงจ่ายเร่เปล่าบ้าล่ะ นั่นตากงมาแล้วไปสั่นสั่นกางเอาผมมือพระเจ้าส่งใส่กูปอดเลยลูกาเรียบยาอยู่กาจ้องเสียกูยุ่งยากสุดเลยลูกเอ้ลูกาคิดปัญญาเจ้าพยายามเดียวสุดโลยอบยาเอลูกเนี่ยมือเจงโอตินี่ได้เลยจริงเลยคุณโซเข็นได้สิไม่ว่าอะไรลูกเลยฮะอะไรก็รู้ลูกเล่ากูกูเนี่ยกี่สาบีจารามเขาบุญยาลูกโตเกินเนี่ยจะตายบี กูเกรงกาเข็นได้หาโชคกันเต้ชูจาราเล่ลงมาโย่สตองนี่เธอก็เวลาได้เราเป็นเพียวมูอันเอลูลูป้าป้ากันเลยนี่นั่นเลยลูกเสียชาลูกด้านเนี่ยมองนี่จ้าดูจีรุโกก็จะมาอีกูเชิงซาดิตามเขาบุอาจารย์ชาลูจีรุก้าเอเตอร์รุโกตอนนั้นมันเป็นเพียวบีนั่นนี่เนี่ยเข็นได้กูหอกันยาละ ไอ้รีโร่ก็เล่นมาจากเงี้ยสามย่าเลยลูกเด็กกับบงจีเปล่าเลยน้าก็บอกเนี่ยเนี่ยเจ้าพี่น้องในมูสุราไม่ใช่ไม่เพียรรู้อะไรบีไอ้ราจาแล้วเป้ใส่พ่อเนี่ยเพราะจีกายเมลูใส่กูไม่ได้กูยูมีอะไรเดียวไอ้เปล่าสิ่งยาบีบ่ยอมไม่ตาเปล่าละบ้าตัวกูรังกาแล้วเป้ดูข้ากูต้องยอมน้าเต่าเด็ดอ่ะสาหัสเดียวเปล่าจะดูมหัศบาบู ดีรอแล้วเป้ตมาเดียวกูมีจะบีตัวง่ายอะไรจะพากาเลยจังมาซาเตนียาตีรามูตาเนียวเนี่ยไม่มากูใส่มาดาวันยูโบยาทายอะไรเนียดูดูอารมณ์เนี่ยเสียงพี่ใจเดียร์เนียสาวเป้กูอยากเนี่ยกูสโลประตูกามาเลยกังกวนแม่ลุงมีชีบาบูอะไรมาเดียแล้วเป้ใส่เลยแต่ยังให้เราไปปาลีพี่เอาคนยูมีเดียวลงมายามีสุบาโล อาเป็นเปียวจีเล่แม่เจ้าดาวสันติบีจักกูทำเองจ่อวีแล้ว
ตาเลยจ้ามันไปมาเลยไปกันเลยกงตัวลูกหันจ้าบีเฮสุบีทำไมอยู่ในเฮมาตัวยาวนะแล้วมันเลวสุบีเดี๋ยวเธอมันไหนไม่เนี่ยพี่จ้าเนี่ยดูมาแล้วเจ้ากวาดหัวกูเนี่ยจ้าเนี่ยงาทายาเลยแม่งาหน้าตากงฮะอยู่ในนี่ดามหัวบุเมื่อตะกงตามาจะสีกงขามีสาดลงเนี่ยสาดต้องใส่กงเอาชามาหัวบุ ไม่ต้องกูอาจารย์ลูกช่วยอะไรก็ไม่มาเลยสบายใจไม่ไรยี่เว็บปังเต็มทั้งตัวไปก็ยินดีกับสาวมวยงาโซลูกเด็กตัวลูกบีย่างจ้าบาลีโยเอร่าเล่กงนาบาเบอะไรเรื่องมาจีบกับพี่ตัวเล็กคิดอะไรสู้การเรียนรู้ได้อภัยตาเรียนตัวยาโรที่ว่ากูพาร่าลูกจ้าเล่ลูกไม่อยากเล่าเด็กที่สิการีระ ลูกองทานุปัตโลตามแม่ลูกเลสารีเลปารีตามไม่ได้ลูกอย่างบุษกาเผชิญเป็นยาตั้งแต่ทารามเข้าไปสิ่งที่น่าสิลาลูกกำปองเนี่ยที่อาลาสุโรลูกนั้นสามีอยู่มีนามเงียบุสิ่งที่ลูกกาเล่กูจะนั่งตลาดลูกมาตั้งแต่เนี่ยลูกกาเล่ตลาดตลาดบ่เห็นตาอีดวยชิซูบีพยายามเตะบุลูกจะเล่าพวกกาเล่ตั้งแต่ลูกกำปองเนี่ย ที่รอลูดันสามอยู่ยาวหลังจารามสามาบุนั่นตากงมาสิบใบเปลี่ยนเรื่อยกูอยู่กันรอยังงงที่เสียมีมีซาตลงจะเชิญพี่เวเร่ตุเล่กว่ามีมีตามูลาจะโจโซนั่นตากงยาวลาบีมาจะเชิญมีชิโรโลมาทูบุสวียาเอ็งสาวเนลูกาตอนนี้กูไม่ใช่วุสุราดาต้องเลี้ยงเสียยาวชีเด อะไรดอกย้ายไปบอกข้าแค่ชิลาเร่พวกนี้จะเอาไงไม่ใช่เปล่านี่จะไอ้มาแต่ขอบูสุรากาเล่ไอ้ยาจันดีไอ้ยาจันดีมาหัวดอกแล้วข้ามูรอมาพิบยามุฮีโร่กูอยู่กับอภิเลตลงทูไลเด้ฮีโร่ย้ายยิ่งเปล่าชาดเช่าสองเดือนส่งยิ่งเปล่าสูบีอาสาเร่แล้วพี่จะมาจามุ ชาวเป็นแม่ย่าเป็นมามองมาแม่สุรอตีหันมาจับบุพเพนี่เลยปุ่นยมยากาตุลเป้ยสายด้วยมีอยู่เจเน่แม่ตรงเนี่ยจะใช้สีแต่รีกาเลยมียาแม่ส่งยี่ย่าเป็นป้าสียาลงยาเลยสุรอปุ่ยสินซาตัวบีปุ่นเตจ้าตัวละกาโยมาบิริโอปิอาซาเลยปุ่นตองเซงกาบ้าดีใจเสียงยี่เอริมาลาปิอาแม่ลูสุราจ้าปุ่ยดียาวมีใจเวปิไลจ้า เราไปมานั่นตากงชวนกันเลยฮะเดี๋ยวอธิษฐานเลยเนี่ยบ้ามาไม่ชาร์บูอาปูตามมาเอเอตามมาอากงยาบาร์เลยยาสูชวนให้มากระซ่าแต่งจริงๆเนี่ยอินจิมิตรเลยเนี่ยขาดกาฟิลิโอชงกาวอกันเนี่ยวอกันเนี่ยชิมอลัยเจตันวิกาเลยมาจ้าเจนซงเต็มวิลาเลยเชียบยาซีกงเอมาแล้วแต่จีชวนกากระลาดารีดา ย่าเป็นเพียงเล็บเพียงทั้งตัวด้วยใช่ไหมเจ้าหนี้จะบอกย่าพี่ว่าเลยอาเป็นเพียงแค่ใจเจ้าที่รู้พี่ลาลาโกรอประตูมาไม่ยินในมาบุชาจีโซนั่นตากงเย่รู้แต่พี่ไม่ลาเลยเช่นนี้ยังอยากกูเกะขับบีถึงงานเลิกกันทั้งลูกชีแทนยาวเน่ยืดแทงกูงานจะสูเล่ห์เสียสูเล่ห์นี่รอชาจีละมังหุยตีนี่เด้ แล้วเทมาภาษาลีสู้ๆปุ๊บๆต้องลายยาโรแล้วเพื่อนสายทันเด็ดๆเจนี่เลยพิลาเร่แล้วล้านลูกจะขาดต้าคุยมาจงเนี่ยแล้วพี่ยูโกมันจะขวัญยาจะขวัญป้องแม่ต้าพี่เด้โอ้ยามาสามคนน่าจำเลยป่าเร่ได้มากาบุเฮปปี้แม่เดินที่นี่บ้าอยากตากันน่าท้องเด็ดๆเจนพิลาเร่เฮปปี้แม่เดินสุราบาเล่ลูกชะจีกูตามมีเน่ เจ้าสิอาคุณยมยาป้าตาพี่ไม่รู้เลี้ยงหลานเราตัดดูทำมาไม่好อพี่สาวตัดเชนุยสุราเหล่ากาลเวียนโอ้ไม่ตีบุสาวบอกกาคงด้วยพี่ไม่รู้อะไรตัดเชนจะบอกกูยังลงในเมื่อเส้นทางบีข้าพ่อฟ้าเลยไล่เอาอย่างเรากูกาชะจีจวดอสิเมอาสากาโรนั่นตากงชัวตาดีฮะข้าอยู่ข้าอาบาเบ
ยาเป็นเมียมิวปลาเอเดรียาวลาโรมาเมียมิวมิวจะมีอะไรอะดูสั้นสุดที่ถ้าจะลาเร่อะดูตะเพียงชัวร์เลยก็กาลาตากาลาตะมีด้วยฮะมิวเย่วิสาเสียงบงอะพี่โมเนทังกาซาอะที่เมตตาอะดูโคลาเร่ปัทมาโรยาวจ้าเอี่ยมาจีพี่บาลีเน่สเปงโอนาคาสุสีบีพ่อมีจิตฮาราโรนาทเปอร์เทมารี นักวิ่งเนี่ยต้องเลี้ยงเพื่อเท่าเดิมทาราดูโก้ยี่ปัวปัวสกาวัยมาตาแกยังเปลี่ยวจ้าไปไหมมีมีอะไรรู้ช่วยตัวเราบ้างไหมจ้าบ้าบุนั่นตาโกลุงเงยไปมาคือสาลาลากาโร่จีบ้ามีกี่สาบ้างปัทมาโร่ลูจีบังกาอยากสิเดอช่วยมาจ้าบงปอเร่จ้าไปไหมแต่เดี๋ยววิสาทาราจุยเบียนโอเล่บ้ามาไม่เปลี่ยวรู้บ้าบุ อาวุธสั่นสั่งก็สิบปอนด์เอาไว้ละเลยจีมามีจุดเท่ากูชั้นจีวิบยาไล่จ้าก็สาเร่ลูกเปลี่ยวเรื่อยๆตีอะไรตัวก็ตาลเล่ตั้งแต่มามาตัวทุกข์ข้าใครไม่ใช่มีมีมูบ้ามีเนี่ยไล่ไปเด้ตัวจ้าวบียาจะดูกันเลยมีอาจีบ้าเล่เล่เป็นเสมาละจ้าวยาเป็นลมละ พาไปเลยลูกพามีเนี่ยก็เซ็นไปเลยอาจารย์คะเนี่ยปัสสาวะขณะปีมวยยาลูกเลิกเช้าด่าเลยตาตาลาบ่ไอ้ร้านเนี่ยลุงเอวานจะชูกาชั้นจีบอกอายุสั้นแล้วจ้าเลยเราต่อจีมามีจะเข็ดท่าลาดูรับไปขณะก็เจียวสุราเดียวลูกด่ากูเดียวก็อาจารย์ยังไม่จับบุไล่ลูกจ้าละบ่ นั่นตากงดูอารมณ์จีมามีวิปีช่วงนี้มูเน่สไตล์ท่องนี่รักกูเชียบยาสีกงเอ็มมาแล้วแต่จีจวาตาดีรักอาจารย์วีไล่วิจาระบ้ามีมิเชียเข้มมีดอเรทีพิจารณาจะเป็นเมื่อสมัยเชียจีทาวีเย่ไม่รู้สู้จีรักกูในวัดปัตเทมานักเวเนียมยาจีพ่อตาดากูรอนั่นตากงจวาตาดีไล่ไม่รู้จับบ้าบู ตัวนี้ตีบีเอ็มวีลาบุเล่ตัวก็เล่าจันทมารีที่เล่าสบายเชจิโก้แต่นายเป็นยังพี่เอาเลยสยามโชคกันมีทำเลยนายมูโอดีพัดดีเน่ชั้นจีเดียวตาตัวสาถุยนาโก้น้าลูเร่ไล่เล่าจารุตบอรี่จาวีสัตว์ทั้งฟังเสียงตมาพี่ให้ยูเจเน่ดูบาร์เน่นักเวนุ่ยจับยาเปียมาลีโย ดีดคาร์โร่ชัวตาริกาชัดจีโก้ชาวไซวินตัวบีสวีไว้นอกจ้าลูนักเวนี่เลยเป็นเจ้ากงมันไม่ตีรบาบูเห็นแต่สันทารีเนี่ยมาเอเดลุงเอไปเข้มยามยาเย่ไซวินซาจิโก้ขยันตุการโร่กวาดทอเบ่ก็มาลีกาลาเร่เปียวตัวเด่ชัดเจ๊ชัดจ้าชีเด่จินดาสันดาเด่ จ้าค่ะมึงก็เลยจีนเอากวาดทองกูมันน่ารู้มันชูใส่นายจ้าเลยทีไอ้ยี่เล่แม่เจ้ากาเลยด่ากูตีลูกวาดทองกูทำไมใส่มาเฉยไปทายยองใครเนี่ยก่อนนี้เดี๋ยวสู้ตู้ใส่มาไปซาเลยเจ้ากาตั้งแต่มึงไม่ได้ปาตลูกเจ้ากาเลยขนาดเอาขับเป็นแมวในปาเลยเจ้าสู้เฉยจะดูจุ่มมากวาดทองเนี่ยชี้นิ้วมือใหญ่ไปตู้เลยใส่ไปลูกกันลู ตัวตัวดีฮะยูตัวดีลูกเป้ไม่มีอาบูยูตาปุ่นเลยเนี่ยทั่วตัวก็ต้องใช้มาเปลี่ยนเปลี่ยนตัวบอลไม่มีจ้าลูกบาเบเปียวสีวายเล่าหนี้อะไรสูรวัดทองนี่เนี่ยเลยดูแลงูเส้นเปียวปองได้ปะเลยช่วงจีนนั่นต่างกันจากเลยฮะกูจีนเลยอากูแล้วกันซาเต้าใจ ไอ้ชูสูที่ดีแต่ตาสีวายเปลี่ยนลาลาตัวยาเร่ประชามจีเน่ชัวร์ได้ก็สายบ่งลีราจีเซียเน่โมแมนเปลี่ยนเส้นทางลูแต่ตัวยังขังงานยันยันเน่ดูได้พะโล่เลยกูเนบิเล่แต่เน่เข็นใต้ตัวมีพวาฉันก็เปล่ามีเนจ้าแม่สุดเลยตระหนักนั่นต่างกันชัวร์ได้เรื่องในยิงกู ใช่ยังตลาดเอาไม่ยอมเชื่อกูเน่อาลงกาที่ได้เปรียบเชื่อลู
တကယ်ဆိုသူတို့အားလုံးခင်တိုက်ကိုမိခိုးပြီးလှုပ်ရှားနေကြရတာကိုဘသူကမှမပြောင်းစေချင်ကြဘူးလက်ရှိအစဉ်ပြေနေတဲ့ဘဝကိုမဆုံးရှုံးချင်ကြဘူးလေအမျိုးမျိုးဝိုင်းမိထောက်မှန်ကြတယ်ခင်တိုက်တို့မြေဘွားအနေနဲ့ကလည်းဘုမာနေဖို့ထိုင်ဖို့အားလုံးအဆင်သင့်ဖြစ်နေပြီဆာနာအပြင်းပြဆုံးကတော့ခင်တိုက်ဦးလေးဆိုပါတော့နမကြီးတထေတယောက်ကခင်တိုက်ကြောင့်စီးပွားဖြစ်တယ်ဆိုပြီးကျေးဇူးဆက်တဲ့အနေနဲ့ရန်ကုန်မှာမြေခွက်နဲ့အိမ်ကိုတမင်ဝယ်ပေးထားတာဘဝပေကုသိုလ်ကြောင့်ပြန်ထူးတဲ့ခင်တိုက်လိုပါရမီရှင်တယောက်အနေနဲ့လည်းအသင့်တော်ဆုံးကရန်ကုန်ပဲလို့အလုံးကတညစ်တညွတ်တဲ့အကြံပေးကြတယ်တနည်းလောက်စုဆောင်ထားတဲ့ငွေကလည်းခင်တိုက်လက်ထဲနဲတာမဟုတ်ဘူးไกมาตัดနိုင်တော့နန်းတာကုံရွာသားတွေလက်လျှော့လိုက်ရပြီပေါ့ခင်တိုက်တို့ရန်ကုန်ပြောင်းသွားပြီးတဲ့နောက်မှာနန်းတာကုံရွာဟာရုတ်ချီပြောင်းလဲသွားတယ်တတိစစ်စစ်ကိုဖြစ်သွားတာအလင်းကားဆိုကဆတ်တန်တညာညာနဲ့ចောင်းစရာကိုညိုများလက်ဖေးဆိုင်လေးဟာအခုတော့ဝက်ကက်လေးတွေကားလို့ပိတ်ထားရတဲ့အခြေအနေရောက်နေပြီဗီဒီယိုပြဇက်ကတော့နန္တာကုံမှာလူနေလို့ဆိုပြီးဈီးကုန်းကိုပြောင်းသွားပါလေရောကိုယိုမီဇက်ကိုလည်းမိုးရဲလဲတဲ့ရေတွင်မအလိုက်ရတာကြောင့်ရေဆုပ်ဆက်နဲ့ဖလဲလိုက်တယ်အကြီးလက်မဲတုတ်ကတော့မြေပန်းနှုတ်ပြန်လိုက်နေပြီလက်ဖက်ရည်မတောက်ရရင်မနေနိုင်အောင်ဆွဲနေတဲ့ချက်ကြီးတယောက်မြုတ်တက်ပြီးလက်ဖက်ရည်ဆိုင်တစ်ဆိုင်မှာဇပွဲတို့ဝင်လို့တယ်ဆိုတာပဲဘတော်ကတော့မြို့ကချင်းမီနဲ့လိုက်ပြေးတယ်လို့ပြောတန်ကြတယ်နန္တာကုံမှာအမတ်တရားဖြစ်ကြံရစ်ခဲ့တဲ့အရာကတော့လူငယ်တိုင်းမှာရှိတဲ့ဂျင်းပေါင်းမီလေးတွေပဲပေါ့ဇလန်းလေးကတော့ဒီနေရာမှာပြီးဆုံးပါပြီရှင်မူရင်ရေးသားသည်စာရေးသူဒေါင်းနေမင်းကိုလည်းအထူးပဲကျေးဇူးတင်ရှိပါတယ်ရှင်နောက်ရက်တွေမှာလည်းစိတ်ဝင်စားကြကောင်းနဲ့မြမအစာရေးစာများရဲ့စာပေမျိုးစားအစုံတွင်ကိုအတန်ဇလားနေနဲ့တင်ဆက်ပေးသွားမှာဖြစ်လို့ဆက်လက်ဆောင်မျောနားဆင်အားပေးကြပါရှင်။နားဆင်ပေးကြတဲ့တယောက်ချင်းစီတိုင်းကိုလည်းအထူးပဲကျေးဇူးတင်ရှိပါရစေရှင်။တာယာအေးချမ်းတဲ့ဘဝလေးများပိုင်ဆိုင်နိုင်ကြပါစေရှင်။